আসসালামু আলাইকুম, প্রিয় ভিউয়ার্স, দেশ এবং দেশের বাইরে যারা দেখরা, তাদেরকে অসংখ্য ধন্যবাদ। প্রিয় ভিউয়ার্স, আমরা আছি গোয়ালাবাজার ফান আড়তো। এখানো যেখানো আছি, এখানো প্রচুর ফান রাখা হয়। এখানো ফান ব্যবসায়ী বহুদিন ধরি তারা এখানো ব্যবসা করা, ফান ব্যবসা। সো আজকে এখানো আওয়ার কারণটা হইলো গিয়া আমরা দেখাইতাম আপনারা যে ফানর বর্তমান অবস্থা কিলা বা বাজারো কোন ধরনের ফান আছে, ফানর দাম দর কিলা। তো এ টু জেড তার লগে মাতমু, মাতি আপনার লগে শেয়ার করমু, তারা কইছইন কইবা দাম দর কিলা। সো আমরা দেখলাম যে ফান, দেখরা অনেক ফান আছে। এখন চাচার লগে মাতিয়া বুঝমু যে ফান বর্তমানে কিলা আছে, বাজার মার্কেট দর কিলা। আদাব, ভালা আছইন? বর্তমানে ফানর অবস্থা কিতা? বর্তমানে ফানর অবস্থাটা বেশি ভালা নায়। কেনে? আমরা যে দরে কিনলাম, খরিদ করলাম, ও দরে বেচতে আর কাস্টমার নাই বাজারো, তো মানুষ কম, খরিদার কম, বুঝছইন? মানে, ক্রয় কররা কম, আমরা বিক্রি কররা বেশি। বেশি। যার কারণে ফানটা আমরা বিক্রি কম অইতে আছে। আমরা জান বাঁচাইতাম পারলাম না, ফান বেচি আমরা পেট চালাইতাম পারলাম না, বাচ্চা কাচ্চা বাঁচাইতাম পারলাম না। এগুলো ফান আপনি আনইন কোন থাকি? ফান আনি আমরা শ্রীমঙ্গল থাকি, শেরপুর থাকি এবং লংলা থাকি আনি, লংলা থাকি বিভিন্ন জায়গা থাকি। এখন খান্তাই কত করি বেচরা? এখন খান্তাই 60 টাকা থাকি 70 টাকা বেচরাম। খান্তাই? খান্তাই। 60, 70? 60 থাকি 70 টাকা। সত্যি? জি। ইটা কিতা? আপনি জানেন না নি? জি, একবারে সস্তা এখন। এখন ফান নেওরা নাই। খাইসা? তো, আর বাংলা, বাংলা আছে? বাংলা ফান আছে, বাংলা ফানর বিড়া আপনার 100 টাকা। 100 টাকা বিড়া। আচ্ছা, আচ্ছা। ইনো আপনি কতদিন ধরে করা ব্যবসা? এখানে ব্যবসা আমি প্রায় 45 বছর ধরে। ফান নিতা নি ফান? জি না নি। প্রায় 40 থেকে 45 বছর হয়ে গেছে আমার ফান ব্যবসা। কররা, হ্যাঁ? তা আগর বিজনেস আর এখন ব্যবসা কিলা যায়? আগর বিজনেস আর এখনকার বিজনেস অনেক তফাৎ আছে। আগে বিজনেস করছি আমরা ভালো, বর্তমানে বিজনেসটা ভালো না, বুঝছেন? বিজনেসের অবস্থা এত ইয়ে হওয়ার কারণটা কিতা মনে করো? কারণটা মানে ব্যবসায়ী বেশি, যার কারণে আমরা এই ব্যবসার মাঝে ধস নামিয়া পড়ছে, বুঝছেন? ব্যবসায়ী বেশি, খরিদার কম, বুঝছেন? আমরা আরো চাচার লগে মাতমু। চাচা কিছু জানমু, চাচার মনো কিছু আছে, বুঝতে পারলাম, কইতে চাইরা। চাচার লগে মাতি। আসসালামু আলাইকুম। ভালা আছইন? ভালা। লাইট জ্বলে না নি? লাইট, কিতা অবস্থা আপনার? বিজনেস কিলা চলে? আপনার কিলা চলে? বিজনেস মোটামুটি চলে। আপনার খান্তাই কত করি আছে? অত 60 টাকা, 50 টাকা। বুঝছি। এই যে এত কম, ও কারণ কিতা? আপনি কিতা মনে করেন? এই মৌসুমে ফানর দর এখন কম থাকে। হ্যাঁ। এই মৌসুমে ফানর দর কম থাকে। এখন তো ফানর সময়। সময়। বৃষ্টির সময় মনে হয় ফান বেশি হয়। বৃষ্টির সময় ফান বেশি হয়। শীত সিজনে গিয়া ফান কম হয়। কম হয়। এর লাগি ফানর দাম একটু দাম একটু কম। তে এখন আজকে কেমন দেখরা বাজার? আজকে বাজার একটু নরমাল। প্রত্যেক দিন একতালে বাজার হয় না। ঠিক আছে। উঠানামা করে। আপনার কাছে কিতা কিতা ফান আছে? আছে বাংলা ফান আছে, খাসিয়া ফান আছে। খাসিয়া কত, বাংলাটা কত বেচরা? বাংলা বেচলাম 60 টাকা বিড়া। বিড়া 60 টাকা। তে চলের তো মোটামুটি ইনশাল্লাহ। মোটামুটি। মোটামুটি। সো ভিউয়ার্স, আমরা দেখলাম এক সাইড, আমরা আর পাকার ঘর বানাইছইন, ঠিক আছে। বিজনেস করলে তো অলা করতে আছে। চাচা, আগামীতে আরো বিল্ডিং বানাইবা। তে আপনার বিজনেস এখনো জমছে না। আচ্ছা, আচ্ছা। সো ভিউয়ার্স, আমরা এক সাইড দেখলাম, আর সাইড দেখমু। হয়, হয়। হয়, ঠিক আছে, আগে কইছইন। এখন বাঁশ ঢুকে। সো ভিউয়ার্স, আমরা আরো দেখলাম। আমরা আরো সাইডে দেখলাম। অনেক ফান। তো ব্রো, ভালা আছো? পান এখন খান্তাই কিলা বেচরা? বাবু, আছইন নি ভালা? আছি ভাই। বিজনেস কিলা চলের আপনার? চলের মোটামুটি। মোটামুটি কেনে? এখন তো ভালা চলার কথা। আপনি তো পুরানা ব্যবসায়ী। বন্যা মানুষ অভাব। বন্যা অভাব নি? মানুষ অভাব। আপনার বাড়িত কিতা পানি উনি উঠছে নি? না, আমরার বাড়িত পানি উঠছে না। যাও। সো ভিউয়ার্স, আমরা গোয়ালাবাজার ফানটা দেখরাম আটি আটি, আপনারা দেখছইন যে ফানর বর্তমান যে ফানর দাম আসলে একবারে কম ফানর দাম। আগর চাইতে এখন ফানর দাম একবারে কম। আগে যে খান্তায় আছলো আপনার 100, 150, বাট এখন খান্তায় দেখা গেছে আপনার 50 টেকা, 60 টেকা, বেশি অইলে ঊর্ধ্বে অইলে 70 টেকা দাম। এখন দাম একটু কম, কারণ এখন ফানর সিজন, যার কারণে ফানর দাম একবারে কমাইল। সো ভিউয়ার্স, আমরা গোয়ালাবাজার ফানারা থাকি বিদায় নিমু। আপনারা ভালা থাকবা। আর দেশে বিদেশে যারা এখন ফান কিনতা চাইন, লন্ডন যারা ফান নিতা চাইন, তাহলে আইবা। এখনই ফান কিনার সময়, এখন ফান কিনিলিবা, কিনলে আপনে কম দামে ফান বেশি বা ফান পাইলিবা। বাংলা ফানও আছে, বিভিন্ন ফানও আছে। আপনারা চাইলে আইবা, আইয়া কিনা লইয়া যাইবা। অথবা দেশেও আপনারা যারা আছইন, তারারে কইবা ফান পার্সেল করে পাঠাইলিবা। এখন একবারে দাম কম। সো ভালা থাকবা, গোয়ালাবাজার থাকি বিদায় নিই। আসসালামু আলাইকুম।